ఇవాళ మొక్కలకి ఫెర్టిలైజర్ చూపిస్తాను. మనం కూరగాయ కోసిన తొక్కులు ఉంటాయి కదా, అవన్నీ బయట పారేయకోకుండా ఇలా 4 రోజులు నిల్వ ఉంచుకొని దీంట్లో వేసుకోవాలి. ఏ రోజు బియ్యం కడిగిన నీళ్ళు ఆ రోజు ఇలా పోసుకోవాలి బకెట్లో. ఇవి సెకండ్ రోజు వచ్చిన కూరగాయ తొక్కులు. ఇవన్నీ ఇలా 4 రోజుల దాకా వేసుకొని దీనిపైన మూత పెట్టుకొని ఫర్మెంట్ చేసుకోవాలి 4 రోజుల దాకా. ఇవి మొక్కలకి చాలా బలం అండి. ఇలా 4 రోజులు ఫర్మెంట్ అయిపోయినాక అర బకెట్ నీళ్ళు తీసుకొని దాంట్లో ఇవి వడగొట్టుకోవాలి. బాగా కలుపుకోవాలి. ఫస్ట్ ఇలా బాగా కలుపుకున్నామంటే కింద నుంచి పైకి బాగా కలిసిపోయి ఈ కలర్లోకి వస్తాయి నీళ్ళు. ఇవి మొక్కలకి ఇచ్చుకున్నామంటే చాలా బలం అండి. ఈ మిగిలిపోయిన కూరగాయ తొక్కుల్ని కంపోస్ట్లో వేసుకోవచ్చు. ఒక్కొక్క కుండీకి ఒక మగ్గు చప్పున ఇచ్చుకోవాలి. థ్యాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్ మై ఛానల్.